Question sir, can you voice? Ah, okay, okay sir. Voice out. Yes, sir. Okay, sir. Okay. Now we will see this program. Okay, Andy. Now we will see this program. Now see the program. I have taken n is equal to 10. I have taken n is equal to 10. Now I am assigning address of n to the pointer p. If n is address, first I am displaying the address. See out address of n before subtracting, before subtraction is p. P negative was address display on P and body. Other value display on star P. Sir, screen stuck kind, sir. Sir? Voice cut off, sir, maybe. Okay, sir. Now see the formula is P is equal to P minus n subtract jadam, n value subtract jadam. Okay, integer value, n subtract jadam, P no chi. 50. The subtract jadam, P is equal to P minus 3. This is the formula I have written. P is equal to P minus 3. What is the formula? New pointer is equal to pointer minus value. P minus P, P is equal to P minus 3. This is the new address. And the current address minus 3 into size of the data type. It is 64 bit of integer size of the 4 bytes. And the current address minus 12. Current address minus 12. 3 into size of integer. Now the 64 bit got 4 byte disk integer key. So 3 into 4, 12. Current address minus 12. So we will check this one. Oksa check that down. Then you can ss dot cpp and button. Pairlu manishtanga. Edo out bit kundana. G plus plus ss dot cpp hyphen o ss అక్కడ ఆన్సండి బెట్ అడ్రస్ హెక్సాడెసిమల్ ఫార్మాట్ ఉంది మనకు అర్థం కాదు కాబట్టి మనం దీన్ని ఎలా మార్చుకోవాలి ఇంటిజర్ లో కదా అన్సైన్డ్ టైప్ కన్వర్షన్ బై డిఫాల్ట్ హెక్సాడెసిమల్ ఫార్మాట్ లో ఉంటుంది విచ్ ఇస్ నాట్ అండర్స్టాండబుల్ టు us డైరెక్ట్లీ సార్ సార్ చెప్పండి కరెంట్ అడ్రస్ అంటే ఇప్పుడు n ఈక్వల్ టు 10 నే కదా సార్ హలో గణేష్ yes sir yes sir why sir pardon okay okay sir 10 address kada di
అడ్రస్ అడ్రస్ ఆఫ్ లెన్ బిఫోర్ సబ్ట్రాక్షన్ 2686 28 బిఫోర్ సబ్ట్రాక్షన్ ఆఫ్టర్ సబ్ట్రాక్షన్ 2686 716 ఇచ్చింది అంటే డిఫరెన్స్ ఎంత వచ్చింది కరెంట్ అడ్రస్ బిఫోర్ సబ్ట్రాక్షన్ ఆఫ్టర్ డిఫరెన్స్ ఎంత వచ్చింది 28 16 డిఫరెన్స్ ఎంత వచ్చిందండి 12 వచ్చిందండి డిఫరెన్స్ ఇస్ 12 అంతే కదా 8 లో 6 పోతే 2 2 లో 1 పోతే 1 12 వచ్చిందండి డిఫరెన్స్ 12 అంటే ఎలా వచ్చింది కరెంట్ అడ్రస్ మైనస్ 3 ఇంటూ సైజ్ ఆఫ్ ఇంటీజర్ నాకు 64 బిట్ కాబట్టి సైజ్ ఆఫ్ ఇంటీజర్ 4 బైట్స్ ఇస్తుంది అంటే 3 ఇంటూ 12 కరెంట్ అడ్రస్ నుంచి 12 తీసేస్తే వచ్చిన అడ్రస్ న్యూ అడ్రస్ అండి అడ్రస్ ఆఫ్ n ఆఫ్టర్ సబ్ట్రాక్షన్ ఇస్ this one clear and then the subtraction operation subtract from the pointer okay na okay okay sir okay and ikkada gurtu kosamante current address minus increment decrement lo nemo direct ga size of data type subtract chestamu అదే అడిషనల్ సబ్ట్రాక్షన్ అయితే వాల్యూ ఇంటూ సైజ్ ఆఫ్ డేటా టైప్ న్యూ అడ్రస్ ఇస్ ఈక్వల్ టు కరెంట్ అడ్రస్ మైనస్ వాల్యూ ఇంటూ సైజ్ ఆఫ్ డేటా టైప్ ఎందుకంటే రేపు ఏదన్నా వైవాలో కానీ ఏదన్నా ఆన్లైన్ గిఫ్ట్స్ లో కానీ మీకు కరెంట్ అడ్రస్ ఇచ్చేసి 3 సబ్ట్రాక్ట్ చేస్తే ఆన్సర్ ఎంత వస్తుందని అడిగాడు అనుకోండి మీరు ఈ ఫార్ములా ద్వారా క్యాలిక్యులేట్ చేసుకోవాలి యూ హావ్ టు క్యాలిక్యులేట్ బై యూజింగ్ దిస్ ఫార్ములా రిమైనింగ్ పీపుల్ అర్థమైందండి ఇప్పుడు సబ్ట్రాక్షన్ వాట్ వీ హావ్ డన్ ఇన్ కేస్ ఆఫ్ సబ్ట్రాక్షన్ ఇస్ ఇట్ ఓకే ఇంకా ఎవరికైనా కన్ఫ్యూజన్ ఉందా ఎడిషన్ ఆపరేషన్ లాగానే ఇప్పుడు సబ్ట్రాక్షన్ కూడా చేసామండి నౌ ఇది అర్థమైతే మనకి ఇంకో టైప్ ఆఫ్ సబ్ట్రాక్షన్ అండి ద సెకండ్ టైప్ ఆఫ్ సబ్ట్రాక్షన్ ఇస్ సబ్ట్రాక్టింగ్ ఏ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్ ఇంకా మనం వాల్యూని మాత్రం సబ్ట్రాక్ట్ చేసాము ఒక పాయింటర్ నుంచి ఇంకో పాయింటర్ సబ్ట్రాక్ట్ చేయలేదు నౌ వీ కెన్ సబ్ట్రాక్ట్ ఏ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్ దట్ ఇస్ ద సెకండ్ టైప్ ఆఫ్ సబ్ట్రాక్షన్ సబ్ట్రాక్ట్ ఎన్ అడ్రస్ ఆర్ పాయింటర్ ఫ్రమ్ అనదర్ అడ్రస్ ఆర్ పాయింటర్ క్వశ్చన్ అలాగే వచ్చు సబ్ట్రాక్ట్ ఏ పాయింటర్ టు pointer from pointer antadu subtract an address from another address whatever endukante pointer lo undedi evaru address e so question lo address an mention chesa manaku baagaledu ilaaka pointer an mention chesina we have no problem at all address anna pointer anna confusion ledu ikkada concept endi subtracting an address from another address clear andi what is ikkada important question of asti what is the result of subtracting a value from pointer ఒక పాయింటర్ నుంచి వాల్యూ సబ్ట్రాక్ట్ చేస్తే మీకు వచ్చే రిజల్ట్ ఏంటి ఇంటిజర్ ఇంటిజర్ వాల్యూ సి ఇంటిజర్ వాల్యూ సి వాల్యూ అన్నది వెన్ యు సబ్ట్రాక్ట్ ఏ వాల్యూ ఫ్రమ్ ఏ పాయింటర్ అగైన్ వి విల్ గెట్ అనదర్ అడ్రస్ వెన్ వి సబ్ట్రాక్ట్ ఏ వాల్యూ ఫ్రమ్ పాయింటర్ ఒక పాయింటర్ నుంచి వాల్యూని సబ్ట్రాక్ట్ చేస్తే మనకు వచ్చే రిజల్ట్ ఏంటంటే అనదర్ అడ్రస్ ఇంకో అడ్రస్ రిజల్ట్ వస్తుందండి we will get another address as a result ikkada undi then subtract chestha inkoka address vachindi 2686717 16 when I subtract a value from a pointer I will the result is another address adhe mana ee concept ku vacha anukondi subtracting an address from another address oka address nunchi inkoka address subtract chesthe what is the answer mean an integer value is the answer ఇక్కడ వచ్చే ఆన్సర్ ఏంటంటే ఇంటీజర్ వాల్యూ ఇఫ్ యూ సబ్ట్రాక్ట్ ఎన్ అడ్రస్ ఫ్రమ్ అనదర్ అడ్రస్ ద రిజల్ట్ ఈస్ ఎన్ ఇంటీజర్ వాల్యూ వెన్ వి సబ్ట్రాక్ట్ ఏ వాల్యూ ఫ్రమ్ ఏ పాయింటర్ ద రిజల్ట్ ఈస్ అనదర్ అడ్రస్ అడ్రస్ నుంచి అడ్రస్ సబ్ట్రాక్ట్ చేస్తేనే ఇంటీజర్ వాల్యూ ఆన్సర్ వస్తుంది అడ్రస్ నుంచి ఇంటీజర్ వాల్యూ సబ్ట్రాక్ట్ చేస్తేనేమో ఇంకొక అడ్రస్ వస్తుంది ఆన్సర్ అర్థమైందండి చూద్దాం ఈ ప్రోగ్రామ్ చూస్తే క్లారిటీ వచ్చింది ఇది గుర్తుపెట్టుకోండి ఇక్కడ అవుట్పుట్ ఇందాక వాల్యూని సబ్ట్రాక్ట్ చేయడం మనకు ఆన్సర్ ఏమొచ్చింది అడ్రస్ ఏ వచ్చింది ఇప్పుడు అడ్రస్ నుంచి అడ్రస్ వి విల్ చెక్ దట్ వన్ ఓకే ఇన్స్టెడ్ ఆఫ్ సబ్ట్రాక్టింగ్ ఏ నెంబర్ వి కెన్ ఆల్సో సబ్ట్రాక్ట్ ఎన్ అడ్రస్ ఫ్రమ్ అనదర్ అడ్రస్ ఇందాక ఏమో ఒక నెంబర్ ని సబ్ట్రాక్ట్ చేసాము ఇన్స్టెడ్ ఆఫ్ సబ్ట్రాక్టింగ్ ఏ నెంబర్ వి కెన్ ఆల్సో సబ్ట్రాక్ట్ ఎన్ అడ్రస్ ఫ్రమ్ అనదర్ అడ్రస్ ద రిజల్ట్ ఈస్ ఏ నెంబర్ వెన్ వి సబ్ట్రాక్ట్ ఎన్ అడ్రస్ ఫ్రమ్ అనదర్ అడ్రస్ ద రిజల్ట్ ఈస్ ఏ నెంబర్ ఆర్ ఇంటీజర్ వాల్యూ అర్థమైందండి ఇక్కడ వచ్చే రిజల్ట్ ఏంటంటే ఒక నెంబర్ వస్తుంది హియర్ ద రిజల్ట్ ఈస్ నాట్ అడ్రస్ హియర్ ద రిజల్ట్ ఈస్ ఏ integer number it will not be a simple arithmetic operation okay idu normal subtraction la kaadu koncham slight change okay see if two pointers are of same type
అడ్రస్ 2 మైనస్ అడ్రస్ 1 ఇజ్ ఈక్వల్ టు ఫార్ములా ఇలా ఉంటుందండి అడ్రస్ 2 మైనస్ అడ్రస్ 1 ఇజ్ ఈక్వల్ టు ద ఫార్ములా ఇస్ దిస్ వన్ నార్మల్ సబ్ట్రాక్షన్ లా కాదని ఇంతానే చెప్పుకున్నాం మన పైన ఇట్ ఇట్ విల్ నాట్ బి ఎ సింపుల్ అథమాటిక్ సబ్ట్రాక్షన్ ఆపరేషన్ నార్మల్ సబ్ట్రాక్షన్ అయితే 4 మైనస్ 2 అని కానీ 2 అని చెబుతారు 4 మైనస్ 2 దిస్ 2 అని ఇక్కడ అలా కాదు అడ్రస్ 2 మైనస్ అడ్రస్ 1 అంటే ఫార్ములా ఏంటి సబ్ట్రాక్షన్ ఆఫ్ టూ అడ్రస్ అడ్రస్ 2 లో అడ్రస్ 1 సబ్ట్రాక్ట్ చేసి బై సైజ్ ఆఫ్ డేటా టైప్ తో డివైడ్ చేస్తే వచ్చే ఆన్సర్ సబ్ట్రాక్షన్ అండి ఇక్కడ అడ్రస్ 2 మైనస్ అడ్రస్ 1 ఇజ్ ఈక్వల్ టు వాల్యూ ఆఫ్ సబ్ట్రాక్టింగ్ ఆఫ్ టూ అడ్రసెస్ బై డివైడెడ్ బై సైజ్ ఆఫ్ ద డేటా టైప్ విచ్ పాయింటర్ పాయింట్స్ ఆ రెండు అడ్రస్ యొక్క డేటా టైప్ ఏదైతుందో దాని యొక్క సైజ్ తో డివైడ్ చేయాలి మీకు ఇది అర్థం కావాలంటే ఒక ఎగ్జాంపుల్ తీసుకుందాం దెన్ వి విల్ అండర్స్టాండ్ దిస్ వన్ క్లియర్ టు అండర్స్టాండ్ దిస్ వన్ వి విల్ టేక్ ఎన్ ఎగ్జాంపుల్ ఒక ఎగ్జాంపుల్ చూద్దాం అప్పుడు మీకు క్లారిటీ వస్తుందండి మళ్ళీ వచ్చేసి వి విల్ డిస్కస్ ఆఫ్టర్ సీయింగ్ ద ఎగ్జాంపుల్ వి విల్ కమ్ బ్యాక్ ఇక్కడ నేను ఏం చేస్తున్నాను అంటే అండి రెండు పాయింటర్స్ తీసుకుంటున్నాను పాయింటర్ పి వన్ కామా పాయింటర్ పి టూ ఐఎమ్ ఎన్ వన్ కామా ఎన్ టూ రెండు పాయింటర్స్ అండి మన వాల్యూస్ తో పనిలేదు వేరియబుల్ యొక్క వాల్యూ తోటి ఫస్ట్ పాయింట్ ఫస్ట్ ఎన్ వన్ యొక్క అడ్రస్ ఎవరికి అసైన్ చేస్తున్నాను పి వన్ కి ఏమో ఎన్ వన్ యొక్క అడ్రస్ అసైన్ చేశాను పి టూ కి వచ్చేసి ఎన్ టూ యొక్క అడ్రస్ ఈజ్ అసైన్ టు పి టూ ద అడ్రస్ ఆఫ్ ఎన్ టూ ఈజ్ అసైన్ టు పి టూ ఎన్ వన్ యొక్క అడ్రస్ పి వన్ లో ఉంది ఎన్ టూ యొక్క అడ్రస్ పి టూ లో ఉంది ఫస్ట్ డైరెక్ట్ రెండు అడ్రస్ డిస్ప్లే చేద్దాం డిస్ప్లే అడ్రస్ ఆఫ్ ఎన్ వన్ అడ్రస్ ఆఫ్ ఎన్ టూ ఇక్కడ అన్సైన్డ్ పి వన్ అన్సైన్డ్ పి టూ నేను ఫస్ట్ రెండు అడ్రస్ డిస్ప్లే చేశాను ఇక్కడ డిస్ప్లే చేసిన తర్వాత ఓకే డిస్ప్లే నౌ ఐఎమ్ డిస్ప్లేయింగ్ సిఅవుట్ ఆన్ సబ్ట్రాక్టింగ్ పాయింటర్ అని అర్థం పాయింటర్ పి టూ ఫ్రమ్ పి వన్ నేను పాయింటర్ పి టూ నుంచి పి వన్ సబ్ట్రాక్ట్ చేస్తున్నా అండి ఆన్ సబ్ట్రాక్టింగ్ పాయింటర్ పి టూ ఫ్రమ్ పి వన్ ద రిజల్ట్ ఈస్ మన ఫార్ములా అయింది పి వన్ నుంచి పి టూ కాబట్టి పి టూ మైనస్ పి వన్ మైనస్ పి టూ అండ్ ఎల్ వి విల్ చెక్ దిస్ వన్ ఇది ఒకసారి చెక్ చేద్దాం ఎలా వస్తుంది ఏంటి అనేది జాగ్రత్తగా ఉన్నాడు ఆన్సర్ చెక్ దిస్ ఆన్సర్ జూమ్ చేసుకున్నాయని ఒకసారి అడ్రస్ ఆఫ్ ఎన్ వన్ అడ్రస్ ఆఫ్ ఎన్ టూ ఎలా వచ్చాయో చూడండి రిజల్ట్ ఏమొచ్చిందో చూడండి సబ్ట్రాక్ట్ చేస్తే రిజల్ట్ ఏమొచ్చింది జూమ్ చేసి ఒకసారి చెక్ చేయండి అండి వన్ సార్ సెవెన్ ట్వంటీ ఫోర్ మైనస్ సెవెన్ ట్వంటీ అంటే ఎంత రావాలి మామూలుగా అయితే సబ్ట్రాక్ట్ చేస్తే ఎంత రావాలి ఫోర్ రావాలి నార్మల్ సబ్ట్రాక్షన్ అయితే ఎంత వస్తుంది మామూలుగా ఫోర్ రావాలి మరి వన్ ఎందుకు వచ్చిందండి మళ్ళీ డివైడెడ్ బై నార్మల్ సబ్ట్రాక్షన్ అయితే ఫోర్ రావాలి కదా ఎస్ ఈ పాయింటర్ సబ్ట్రాక్షన్ లో ఏం జరుగుతుంది అంటే డైరెక్ట్ గా నార్మల్ సబ్ట్రాక్షన్ కాదు సబ్ట్రాక్ట్ చేసిన తర్వాత వచ్చే వాల్యూని మళ్ళీ సైజ్ ఆఫ్ డేటా టైప్ తో డివైడ్ చేయాలి ఇక్కడ డేటా టైప్ ఏం తీసుకున్నాము ఇంటీజర్ ఇంటీజర్ సైజ్ ఎంత 64 బిట్ లో 4 బైట్స్ సో 4 బై 4 ఎంత వస్తుంది అంటే 1 వస్తుంది వి ఆర్ గెటింగ్ 1 క్లియర్ అండి 1 ఎలా వచ్చింది అనేది 724 మైనస్ 724 వచ్చింది ఆ 4 ని ఏం చేయమన్నాడు మళ్ళీ సైజ్ ఆఫ్ డేటా టైప్ తో డివైడ్ చేయమన్నాడు ఇక్కడ మన డేటా టైప్ ఎవరు ఇంటీజర్ దాని సైజ్ ఎంత 4 బైట్స్ నాది 64 బిట్ సిస్టమ్ కాబట్టి మా దాంట్లో 4 బైట్స్ ఉంది సైజ్ ఆఫ్ ఇంటీజర్ సో 4/4 ఆన్సర్ ఇస్ 1 ఒకవేళ ఇదే ఫార్ములా ఎలా రాశారు అనుకోండి సార్ పి వన్ నుంచి పి టూ తీసేసాము ఈసారి పి టూ లోంచి పి వన్ తీసేసి చూద్దాం
subtracting p1 from p2. Reverse this all down. What will happen? Pull down the answer to me. ఆన్సర్ ఎంత వచ్చిందండి ఇప్పుడు మైనస్ వన్ వచ్చింది ఎందుకంటే ఈసారి పీ టూ లోంచి పీ వన్ తీసేస్తున్నాము సెవెన్ ట్వంటీ లోంచి సెవెన్ ట్వంటీ ఫోర్ పోతే ఎంత మైనస్ ఫోర్ మైనస్ ఫోర్ బై ఫోర్ ఎంత మైనస్ వన్ ఏ కదా పీ టూ లోంచి పీ వన్ తీసేస్తున్నాం అండి ఈసారి పీ వన్ ఈ సబ్ట్రాక్టెడ్ ఫ్రమ్ పీ టూ ఇందాకేమో పీ టూ ఈ సబ్ట్రాక్టెడ్ ఫ్రమ్ పీ వన్ అందుకే ఇక్కడ పాజిటివ్ ఇందా పాజిటివ్ వచ్చింది ఇప్పుడు నెగిటివ్ వచ్చింది వాటి అడ్రస్ బేస్ చేసుకొని అర్థమైందండి సబ్ట్రాక్షన్ ఆపరేషన్ ఆన్ పాయింటర్స్ సబ్ట్రాక్టింగ్ ఏ వాల్యూ ఫ్రమ్ ద పాయింటర్ సబ్ట్రాక్టింగ్ ఏ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్ ఇస్ ఇట్ ఓకే ద కాన్సెప్ట్ కాన్సెప్ట్ ఓకేనా అండి ఏమైనా కన్ఫ్యూజన్ Guys, now I am asking you to go. Are you getting my voice? Yes, sir. But answer to okay, now you are watching the sir, light is watching. What is it? లైట్ లైట్ వాయిస్ బ్రేక్ అవుతుందండి సి మనం మొత్తం మీద సబ్ట్రాక్షన్ ఆపరేషన్ మీద టూ టైప్స్ ద సబ్ట్రాక్షన్ ఆపరేషన్ ద పాయింటర్స్ ఇస్ టూ టైప్స్ సబ్ట్రాక్టింగ్ ఏ వాల్యూ ఫ్రమ్ పాయింటర్ సబ్ట్రాక్టింగ్ ఏ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్ టూ టైప్స్ ఆర్ దేర్ సబ్ట్రాక్టింగ్ ఏ వాల్యూ ఫ్రమ్ పాయింటర్ సబ్ట్రాక్టింగ్ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్ types of subtraction operations are there on pointers in C++. When we come to the first one, subtraction of a value from pointers. Pointer is equal to pointer minus value. New address is equal to current address minus value into size of the data type. This is subtracting a value from pointers. Similarly, we can subtract a value from another, a pointer from another pointer. We can subtract one pointer from another pointer. Okay. The formula is address 2 minus address 1 is equal to subtraction of two addresses divided by size of the data type. అయితే ఇక్కడ ఒక ఇంపార్టెంట్ క్వశ్చన్ ఏంటంటే ఏ రెండు పాయింటర్స్ ని సబ్ట్రాక్ట్ చేయొచ్చు అని అడుగుతాడు. What is your answer? Can you subtract any two pointers? There is an important question is the question is can you subtract any two pointers he will ask in the viva if he ask ye rendu pointers nae meer subtract cheyagalra ante meer answer em cheptaru we can subtract any two pointers if they have same data type rendiki same data type unte ye rendu pointers nae meer subtract cheyagalam అయితే కండిషన్ ఏంటంటే సేమ్ డేటా టైప్ ఉండాలి ఉంటే రెండు పాయింటర్స్ ఇంటిజర్స్ అవ్వాలి లేదా రెండు ఫ్లోట్ అవ్వాలి రెండు క్యారీ అవ్వాలి అలా ఉండాలండి వీ కెన్ సబ్ట్రాక్ట్ ఎనీ టూ పాయింటర్స్ ప్రొవైడెడ్ బోత్ హ్యావ్ ద సేమ్ డేటా టైప్ రెండింటికి సేమ్ డేటా టైప్ ఉంటుంది అది పాసిబుల్ అవుతుంది దట్ ఈస్ ఇంపార్టెంట్ క్వశ్చన్ ఫర్ వన్ లో ఇంపార్టెంట్ క్వశ్చన్ వీ హ్యావ్ కెన్ వీ సబ్ట్రాక్ట్ ఎనీ టూ పాయింటర్స్ మీన్స్ ఎస్ వీ కెన్ సబ్ట్రాక్ట్ ఎనీ టూ పాయింటర్స్ ప్రొవైడెడ్ బోత్ హ్యావ్ ద సేమ్ డేటా టైప్ రెండింటికి సేమ్ డేటా టైప్ ఉంటే సబ్ట్రాక్ట్ చేయగలం otherwise we can't subtract them ఒకటి ఇంటిజర్ ఒకటి ఫ్లోట్ అలా అయితే ఇట్ కాంట్ యాక్సెప్ట్ దానిది ఫస్ట్ ఆన్సర్ క్లియర్ అండి నెక్స్ట్ సెకండ్ పాయింట్ వైవ క్వశ్చన్ ఏంటంటే వాట్ ఈస్ ద రిజల్ట్ ఆఫ్ సబ్ట్రాక్టింగ్ ఎన్ అడ్రస్ ఫ్రమ్ ఎనదర్ అడ్రస్ ద రిజల్ట్ ఆఫ్ సబ్ట్రాక్టింగ్ ఎన్ అడ్రస్ ఫ్రమ్ ఎనదర్ అడ్రస్ ఈస్
నెంబర్ మన రిజల్ట్ ఇక్కడ నెంబర్ వచ్చిందండి. అందుకే మనకి ఇక్కడ స్లైడ్ లో చూస్తే ఒక అడ్రస్ నుంచి ఒక అడ్రస్ ని సపరేట్ చేస్తే మనకు ఆన్సర్ అవ్వాల్సింది మైనస్ 1 యా ఇంటీజర్ నెంబర్ ఓన్లీ వి ఆర్ గెటింగ్. వాట్ ఇస్ ద రిజల్ట్ ఆఫ్ సపరేటింగ్ ఏ వాల్యూ ఫ్రమ్ అడ్రస్? ఒక అడ్రస్ నుంచి వాల్యూ సపరేట్ చేస్తే మనకు ఆన్సర్ వస్తుంది. ఇఫ్ యూ సపరేట్ ఏ వాల్యూ ఫ్రమ్ అడ్రస్ ద రిజల్ట్ ఈస్ ఆల్సో అనదర్ అడ్రస్. ఇక్కడ అందుకే మనకి 728133 తీసేస్తే 716 26 8 6 అడ్రస్ ఆన్సర్ వస్తుందండి. సో ద సెకండ్ పాయింట్ క్వశ్చన్ ఇది, వాట్ ఇస్ ద రిజల్ట్ ఆఫ్ సపరేటింగ్ ఏ పాయింటర్ ఫ్రమ్ అదర్ పాయింటర్? ద రిజల్ట్ ఆఫ్ సపరేటింగ్ ఏ పాయింటర్ ఫ్రమ్ అదర్ పాయింటర్ ఈజ్ ఏ నెంబర్ ఆర్ వాల్యూ. సిమిలర్లీ వాట్ ఈస్ ద రిజల్ట్ ఆఫ్ సపరేటింగ్ ఏ వాల్యూ ఫ్రమ్ పాయింటర్? ద రిజల్ట్ ఆఫ్ సపరేటింగ్ ఏ వాల్యూ ఫ్రమ్ పాయింటర్ ఈజ్ అడ్రస్. న్యూ అడ్రస్ ఓన్లీ వి ఆర్ గెటింగ్ ఫ్రమ్ ద కరెంట్ అడ్రస్. ఇఫ్ యూ సపరేట్ ఏ వాల్యూ ద రిజల్ట్ ఈజ్ ఏ న్యూ అడ్రస్, వీ విల్ గెట్ ఏ న్యూ అడ్రస్. ఫర్ దిస్ వన్ ద రిజల్ట్ ఈస్ అడ్రస్, ఫర్ ద సెకండ్ వన్ ద రిజల్ట్ ఈస్ నెంబర్, ఫర్ దిస్ వన్ ద రిజల్ట్ ఈస్ అడ్రస్. అనదర్ అడ్రస్ ఈస్ ద ఆన్సర్ హియర్. హియర్ వాల్యూ యాన్ ఇంటీజర్ వాల్యూ, ఆర్ వీ కెన్ కాల్ ఇట్ యాజ్ నెంబర్. ఏ నెంబర్ ఈస్ ద ఆన్సర్ హియర్. హియర్ ఆన్సర్ ఈస్ నెంబర్, హియర్ ద ఆన్సర్ ఈస్ అడ్రస్. దట్ ఇస్ ద ఇంపార్టెంట్ వైవర్ క్వశ్చన్స్ వి హావ్. క్లియర్ అండి? ఇప్పుడు సబ్ట్రాక్షన్ ఇది క్లియర్ అబౌట్ ద సబ్ట్రాక్షన్ ఆపరేషన్? ఒక ఐడియా వచ్చింది సబ్ట్రాక్షన్ ఆపరేషన్ మీద? Is it clear about the subtraction operation? Yes sir. Mari ippudu meer doubt avalandi sir, subtraction lo pointer nunchi pointer subtract chestamu, value ni subtract chestamu, kaani addition lo matram add chesamu, only value ni matram add chesamu, rendu pointers add cheyaledu kada. We didn't add two pointers, only value ni matram add chesamu. సబ్ట్రాక్షన్ లో రెండు ఉన్నప్పుడు ఎడిషన్ లో కూడా రెండు రావాలి కదా, మన డౌట్ రావచ్చు అండి. లేదా వై వాళ్ళు అడుగుతారు అంతే మమ్మల్ని. అదేంటండి సబ్ట్రాక్షన్ లో వాల్యూ సబ్ట్రాక్ట్ చేస్తున్నారు, పాయింటర్ నుంచి పాయింటర్ సబ్ట్రాక్ట్ చేస్తున్నప్పుడు ఎడిషన్ లో కూడా చేంజ్ చేయాలి కదా. వాల్యూని యాడ్ చేయాలి, అడ్రస్ అడ్రస్ యాడ్ చేయాలి. కానీ మీరు ఎందుకని ఓన్లీ వాల్యూని మాత్రం యాడ్ చేశారు, అడ్రస్ అడ్రస్ ఎందుకు యాడ్ చేయలేదు? బట్ ఇది వన్ ఇంపాయింట్ వైవర్ క్వశ్చన్. సెకండ్ వైవర్ క్వశ్చన్ ఏంటంటే ఆటోమేటిక్ ఆపరేటర్స్ లో మీరు ఎడిషన్ సబ్ట్రాక్షన్ మాత్రం చెప్పారు, మరి మల్టిప్లికేషన్ ఉంది డివిజన్ ఉంది కదండి. Why you are not discussing multiplication and division of pointers? Pointers multiplication, pointers division, into this state level. Why you are not discussing them? Only address is addition, subtraction, increment, decrement. In all the matter, discuss chestunnaru. Modulo operator gaane, division operator gaane, multiplication operator gaane, discuss state level. Endukani ani mana questions vastayi, we will get some questions. Already meeku yavarna doubt vachundali, adhe endandi mari subtraction chusaka addition lo doubt kavali. ఎడిషన్ ఆఫ్ టూ పాయింటర్స్ ఎందుకు చెప్పలేదు? ఓన్లీ సబ్ట్రాక్షన్ ఆఫ్ టూ పాయింటర్స్ చెప్పినప్పుడు ఎడిషన్ లో మాత్రం ఓన్లీ యాడింగ్ ఏ వాల్యూ మాత్రం చెప్పాడు. వై వి హావ్ నాట్ డిస్కస్డ్ దెమ్? ఎవరికైనా డౌట్ వచ్చిందండి? యాక్చువల్లీ డిడ్ ఎనీబడీ హావ్ దట్ డౌట్? మీరు ఎట్లాగో మాట్లాడరు, మీ డౌట్ వచ్చినా రాకపోయినా ఓకే. నౌ ద లాస్ట్ థింగ్ ఈస్ illegal arithmetic operations with pointers. Some arithmetic operations and pointers are illegal. What are those list of arithmetic operations which are illegal with pointers? Pointers meeda konna operations illegal avutayi. What are those illegal arithmetic operations with pointers? We will see that one. There are various operations which cannot be performed on pointers. There are some various operations which cannot be performed on pointers. Pointers means apply cheyagurna operations kuda konni unnai. What are those operations means? Evenly operations. Addition of two addresses is illegal. Rendu addresses ni add cheyadam illegal. Rendu addresses ni multiply cheyadam illegal. Modulo operator apply cheyadam rendu addresses matte illegal. Division is illegal. Okay. Bitwise end operator apply cheyadam illegal. Bitwise or operator, bitwise exclusive or operator, bitwise negation operator, ivanni illegal operations. All the list are illegal operations on pointers. If we want to perform cheyagurdu pointers meda, we should not perform these operations on pointers. Arithmetic addition, arithmetic multiplication, arithmetic modulo operator, arithmetic division operation. Okay. Bitwise end operation,
bitwise exclusive OR operation, bitwise OR operation, bitwise negation operation, NOR operation. All these operations on address sub on pointers is illegal. Even illegal operations are. We cannot do it. Why we should not perform means? Okay, since pointer stores addresses, when we apply these operations on the pointers, they may lead to illegal address. We can apply just the illegal addresses to chopas equivalent. They may lead to illegal addresses. And the one that the operations perform cheyagudu. That's why we should not perform these operations on them. Why? Because there is a chance of getting illegal addresses. Other than the point two, guys, other than the point two? Yes, sir. See, yes, sir. Illegal addresses, ela vastane oka example chestante, how they are illegal anedi. For example, my address range is 0 to 99 anukondi. మీ దగ్గర ఉన్న మొత్తం అడ్రస్ ఎన్నాయంటే 100 అడ్రస్లు ఉన్నాయి 0 to 99. ఫర్ ఎగ్జాంపుల్ మీ ర్యామ్ సైజ్ బట్టి మీకున్న ర్యామ్ కి మొత్తం 100 అడ్రస్లు డివైడ్ అయినాయి 100 బైట్స్ 100 అడ్రస్లు వచ్చాయి 0 to 99 దాకా ఉన్నాయి లాస్ట్ బైట్ యొక్క అడ్రస్ ఎంత వాట్ ఈస్ ద అడ్రస్ ఆఫ్ లాస్ట్ బైట్ 99 0 నుంచి లెక్క చేస్తున్నాం కదండి 99 తో అయిపోద్ది 0 నుంచి కదా 0 0 1 2 అలా లెక్కేసుకుంటూ పోతే 100 అడ్రస్ అంటే ఎక్కడ అయిపోతాయి 100 అడ్రస్ 99 దగ్గర అయిపోతాయి 0 to 99 దాకా మొత్తం 100 అడ్రస్ ఉన్నాయి అనుకుందాం మన దగ్గర సరే మీకు కన్ఫ్యూజన్ వద్దనుకుంటే 1 to 100 అనుకోండి టేక్ ఇట్ యాజ్ 1 to 100 మనకు మొత్తం అడ్రస్ ఎన్ని ఉన్నాయంటే మన సిస్టమ్ లో 1 to 100 దాకా 100 అడ్రస్ ఉన్నాయి క్లియరా ఇప్పుడు నేను వేరియబుల్ ఏ కి సిస్టమ్ ఏం చేసినా అంటే అడ్రస్ 98 ని వేరియబుల్ ఏకి ఇచ్చింది ఇట్ హస్ గివెన్ ద అడ్రస్ 98 టు ద వేరియబుల్ ఏ ఒక వేరియబుల్ ఏ డిక్లేర్ చేసినప్పుడు సిస్టమ్ ఏం చేస్తుందంటే ఓఎస్ ఆపరేటింగ్ సిస్టమ్ అడ్రస్ 98 ఖాళీగా ఉంది కదా అని చెప్పి దానికి ఇచ్చేసింది టేక్ 98 మళ్ళీ కాసేపు ప్రోగ్రామర్ ఏం చేసాడంటే వేరియబుల్ బి ని కూడా డిక్లేర్ చేశాడు వెంటనే సిస్టమ్ ఏం చేసిందంటే అడ్రస్ 97 ఖాళీగా ఉంది కదా దానికి ఇచ్చేసాడు ఏకి బికి ఏకి అడ్రస్ ఎంత ఇచ్చారు ఆపరేటింగ్ సిస్టమ్ 98 అలాగే వేరియబుల్ బి కి ర్యాండమ్ గా అడ్రస్ ఎంత ఇచ్చింది 97 ఇచ్చిందండి సో ఏ యొక్క అడ్రస్ 98 బి యొక్క అడ్రస్ 97 కాసేపు ప్రోగ్రామర్ ఏం అడిగాడంటే వాడికి తెలుసో తెలియకను యాడ్ ఏ ప్లస్ బి అన్నాడు ఏ ని ఏ యొక్క అడ్రస్ ని బి యొక్క అడ్రస్ ని యాడ్ చేయమన్నాడు ప్లీజ్ యాడ్ ద అడ్రస్ ఆఫ్ ఏ అడ్రస్ ఆఫ్ బి అడ్రస్ ఆఫ్ ఏ ఎంత మన దగ్గర 98 బి ఎంత 97 యాడ్ చేస్తే ఎంత వస్తుంది ఓ యా 98 5 198 ప్లస్ 97 ఓ 196 వస్తుంది సార్ 195 వచ్చిందండి 195 అంటే ఏ అడ్రస్ ని బి అడ్రస్ ని యాడ్ చేస్తే మీకు వచ్చే కొత్త అడ్రస్ ఎంత వాట్ ఇస్ ద న్యూ అడ్రస్ వి గాట్ 195 అసలు మీ రేంజ్ ఎంత అడ్రస్ రేంజ్ ఎంత మీ దగ్గర ఉన్న రేంజ్ 99 మన దగ్గర ఏమో 100 అడ్రస్ మనకున్న రేంజ్ ఏమో 0 to 99 దగ్గరకే ఉంది మనకి అంటే 99 మనకు లాస్ట్ అడ్రస్ కానీ సిస్టమ్ ఇప్పుడు రెండు అడ్రస్లు యాడ్ చేస్తే మీకు ఏ అడ్రస్ వచ్చింది 195 వచ్చింది అసలు లేని అడ్రస్ వస్తుంది ఒక్కోసారి మనకి ఏం జరుగుతుంది అంటే లేని అడ్రస్ మన దగ్గర 195 స్లాటే లేదు అలాంటి స్లాటే లేనప్పుడు మన అడిషన్ ఆఫ్ టూ ఆటోమేటిక్ ఆపరేషన్ చేస్తే సమ్ టైమ్స్ ఇట్ విల్ గో ఇల్లీగల్ కొన్నిసార్లు ఏమవుతుంది అది ఇల్లీగల్ అవుతుంది ఇట్ విల్ జనరేట్ ఇల్లీగల్ అడ్రసెస్ అదే పాయింట్ చెప్పాడు పాయింటర్ స్టోర్ అడ్రసెస్ హెన్స్ వి మస్ట్ ఇగ్నోర్ ద ఆపరేషన్ విచ్ మే లీడ్ టు ఇల్లీగల్ అడ్రసెస్ ఈ అడిషన్ మల్టిప్లికేషన్ ఇలాంటివి ఏంటంటే ఒక్కోసారి ఇల్లీగల్ అడ్రసెస్ ఇస్తాయి దే విల్ గివ్ ద ఇల్లీగల్ అడ్రసెస్ ఒక్కోసారి నార్మల్ అడ్రసెస్ ఫర్ ఎగ్జాంపుల్ అడ్రస్ 10 అడ్రస్ 20 యాడ్ చేస్తే మనకి ఎంత వస్తుంది అడ్రస్ 10 అడ్రస్ 20 యాడ్ చేస్తే 10 plus 20 30 అది లీగల్ అడ్రస్ మన దగ్గర ఉంది కాబట్టి మన రేంజ్ లోనే ఉంది కాబట్టి అది లీగల్ అడ్రస్ అది ఒకసారి లీగల్ అడ్రస్ ఇచ్చింది కదా అని చెప్పి మనం ప్రతిసారి ఆటోమేటిక్ ఎడిషన్ ఆఫ్ టూ అడ్రసెస్ చేస్తున్నాం అనుకోండి ఒక్కోసారి ఏం జరుగుతుంది అంటే అది ఇల్లీగల్ అడ్రసెస్ వచ్చింది ఓకే దర్ ఇస్ అ ఛాన్స్ టు గెట్ ఇల్లీగల్ అడ్రసెస్ ఇఫ్ యూ పర్ఫార్మ్ ఎడిషన్ ఆఫ్ టూ అడ్రసెస్ చేస్తే
illegal addresses వచ్చే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. We have the chances of getting illegal addresses. Clear అండి, మనకి illegal addresses వచ్చే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. That's why addition of two addresses is not allowed in C++. Addition of two addresses is illegal. దీన్ని allow చేయరు. అలాగే multiplication కూడా అంతే అండి. When we multiply two addresses, there is a chance of getting illegal address. 50 into 51, ఎంత వస్తుంది? 100 దాటి పోదు కదా. అడ్రస్ 50 ఇంటూ అడ్రస్ 3 తీసుకోండి. వాట్ ఈస్ ద రిజల్టెంట్ అడ్రస్ ఒక 50 ఇంటూ 3 తీసుకుంటే 150 వస్తుంది. మన దగ్గర 150 లొకేషన్ ఉంది అసలు లేదు. సో మల్టిప్లికేషన్ ఆల్సో సమ్ టైమ్స్ లైక్ దట్ ఎడిషన్ ఆఫ్ టూ అడ్రస్ మల్టిప్లికేషన్ డివిజన్ మాడ్యులో డివిజన్. ఓకే నెక్స్ట్ bit wise end operation, bit wise exclusive or operation, bit wise or operation, bit wise nor operation, all these operations may lead to illegal addresses. ఇవి illegal addresses ఇచ్చే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి కాబట్టి these are not allowed. వీటన్నిటిని allow చేయరు. ఓకే, we should not perform these. మనం అప్లై చేస్తే మీకు ఎర్రర్ ఏమీ రాదండి. ఒకవేళ ఎర్రర్ వచ్చిందని చూస్తే we don't get error. ఎర్రర్ రాదు కానీ illegal address వచ్చింది ఆటోమేటిక్ ఏంటంటే మన ప్రోగ్రామ్ డిస్టర్బ్ అయిపోతుంది. ఓకే, రెండు అడ్రస్లు యాడ్ చేస్తే ఎర్రర్ వచ్చింది అంటే ఇట్ షుడ్ నాట్ గివ్ ఎర్రర్. మనకి ఎర్రర్ ఏమీ రాదండి, వి డోంట్ గెట్ ఎర్రర్. కానీ అలా చేయటం ఇల్లీగల్, ఎందుకంటే ప్రోగ్రామ్ డిస్టర్బ్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. ఒక్కోసారి ప్రోగ్రామ్ లో ఇల్లీగల్ అడ్రస్ వచ్చాయంటే ఇట్ విల్ క్రియేట్ ప్రాబ్లమ్ టు యువర్ సాఫ్ట్వేర్. అందుకని దీస్ ఆపరేషన్స్ ఆర్ ఇల్లీగల్ ఆపరేషన్స్ విత్ పాయింటర్స్. క్లియర్ అండి? మీకు నేను ఎగ్జాంపుల్ చూస్తాను, ఎడిషన్ చేస్తే ఎర్రర్ వచ్చిందా ఎర్రర్ రాదా అనేది. ఐ విల్ షో యూ ద ఎగ్జాంపుల్. ఇప్పుడు నేను ఏం చేస్తున్నా అంటే ఎడిషన్ ఆఫ్ టూ పాయింటర్స్ చేస్తున్నాను. ఇంకా సబ్ట్రాక్షన్ చేసాము, అదే కాన్సెప్ట్ లో ఎడిషన్ చేస్తున్నాను. ఐఎమ్ పర్ఫార్మింగ్ ఎడిషన్ ఆఫ్ P1 అండ్ P2. P2 ప్లస్ P1 అని రాశాను, చూద్దాం ఎర్రర్ వచ్చిందా అదే ఆన్సర్ ఇచ్చుద్దా అనేది. సీ వాట్ ఈస్ ద ఎర్రర్, ఏం వస్తుంది చూడండి. కంపైల్ చేసినప్పుడు ఇట్ ఈస్ సేయింగ్ ఇన్వాలిడ్ ఆపరెన్స్. ప్లస్ కు మనం ఇన్వాలిడ్ ఆపరెన్స్ ఇస్తున్నాం. ఇట్ ఈస్ సేయింగ్ ఎడిషన్ ఆఫ్ టూ పాయింట్స్ ఇస్ ఇల్లీగల్, సో ఇట్ ఈస్ సేయింగ్ ఇన్వాలిడ్ ఆపరెన్స్. మీరు ఇన్వాలిడ్ ఆపరెన్స్ ఇస్తున్నారు. ఇట్ వాస్ సేయింగ్ దట్ వన్. క్లియర్ అండి? ఒకవేళ P1 ప్లస్ P2 చూద్దాం ఉన్నది. ఓకే కదా, సి ఇన్వాలిడ్ ఆపరెన్స్. రెండు పాయింటర్స్ ని యాడ్ చేద్దామని ట్రై చేస్తే ఇట్ ఈస్ సేయింగ్ ఇన్వాలిడ్ ఆపరెన్స్. క్లియర్ అండి? ఇన్వాలిడ్ అని చెబుతుంది. లైక్ దట్ దీస్ ఆర్ ద సమ్ ఇల్లీగల్ ఆటోమేటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్. అర్థమైందండి? ఎందుకని ఇల్లీగల్ అవుతున్నాయని అర్థమైంది పాయింట్. ఫస్ట్ ఆఫ్ ఆల్ వై దే ఆర్ ట్రీటెడ్ యాజ్ ఇల్లీగల్, ఎందుకని వాటిని ఇల్లీగల్ కింద ట్రీట్ చేస్తున్నారు అనే పాయింట్ అర్థమైంది కదండి. మన రేంజ్ లో లేని అడ్రస్ జనరేట్ చేస్తాయి అవి. అదే మనం డివిజన్ తీసుకున్నాం అనుకోండి, ఒకసారి డివిజన్ తీసుకుంటే 95/94 ఇచ్చాం అనుకోండి. వాట్ ఇస్ ద డివిజన్ రిజల్ట్ ఆఫ్ 95/94? సరే అంత పెద్ద నెంబర్ వద్దు, 7/2 తీసుకోండి. వాట్ ఇస్ ద రిజల్ట్ ఆఫ్ 7/2? 7/2 డివైడ్ చేస్తే రిజల్ట్ ఎంత వస్తుందండి? డివిజన్ ఆపరేషన్ అడ్రస్ కావాలి, అడ్రస్ చూస్తున్నాం 3.5 అండి. కానీ మనకి 3.5 అడ్రస్ ఉంటుందా అసలు? నో సార్, హోల్ నెంబర్ మన అడ్రస్ అంటే హోల్ నెంబర్స్ అని చెప్తున్నాము. కానీ అడ్రస్ 7/2 వేస్తే 3.5 వస్తుంది. అంటే ఇది జనరేటింగ్ ఇల్లీగల్ అడ్రస్. 8/4 ఇస్తే 2 వస్తుంది, బానే ఉంది.
సిక్స్ బై త్రీ ఇస్తే టూ వస్తుంది. అంటే ఒక్కోసారి ఏమో ఇల్లీగల్ అడ్రస్ వస్తుంది, ఒక్కోసారి లీగల్ అడ్రస్ వస్తుంది. ఎప్పుడు ఏ అడ్రస్ వస్తే వి డోంట్ నో. ఇల్లీగల్ అడ్రస్ వచ్చితే లీగల్ అడ్రస్ వచ్చితే మనకు తెలియదు. పోనీ జాగ్రత్తగా అడ్రస్ ఇద్దామంటే అడ్రస్ ఎలోకేషన్ మన చేతుల్లో లేదు. అడ్రస్ ఎలోకేషన్ ఇస్ నాట్ ఇన్ ద హ్యాండ్స్ ఆఫ్ ప్రోగ్రామర్. ఏ అడ్రస్ ఎలోకేట్ అవుతున్న వేరియబుల్ ప్రోగ్రామర్ చేతిలో లేదు. ఓకే, అందువల్ల ప్రోగ్రామర్ ముందుగానే తెలియదు ఇది లీగల్ అడ్రస్ వచ్చిందా, ఈ ఆపరేషన్ చేస్తే ఇల్లీగల్ అడ్రస్ వచ్చిందా తెలియదు. కాబట్టి ఏంటంటే ప్రోగ్రామర్స్ విల్ నాట్ ప్రిఫర్ టు యూస్ దీస్ ఆపరేషన్స్. ఓకే, వి డోంట్ రికమెండ్ ద ప్రోగ్రామర్స్ టు యూస్ దీస్ ఆపరేషన్స్. ఈ ఆపరేషన్స్ వాడుతూనే ప్రిఫర్ దే డోంట్ లైక్ టు యూస్ దీస్ ఆపరేషన్స్. క్లియర్ అండి? ఎందుకంటే అడ్రస్ ఎలోకేషన్ మన చేతుల్లో లేదు. అడ్రస్ ఎలోకేషన్ మన చేతుల్లో ఉంటే మన అడ్రస్ ఇచ్చేటప్పుడు జాగ్రత్తగా ఇస్తాము, ప్రాబ్లం రాకుండా ఉండేటప్పుడు అడ్రస్ ఎలోకేట్ చేసుకుంటాము. కానీ అడ్రస్ ఎలోకేషన్ అనేది ఆపరేటింగ్ సిస్టమ్ డీల్ చేస్తుంది. ఇట్ ఈస్ డీల్ బై ద ఆపరేటింగ్ సిస్టమ్. ప్రోగ్రామర్ కి ఏ సంబంధం లేదు. సో ప్రోగ్రామర్ అడ్రస్ అడ్రస్ ఎలోకేషన్ ప్రోగ్రామ్ హ్యాండ్స్ లేదు. కాబట్టి ఈ ఆపరేషన్స్ వాడితే ఎర్రర్ వచ్చిందా రాదా అనేది కూడా ప్రోగ్రామర్ ముందుగానే తెలియదు. యూ డోంట్ నో. దట్స్ వై దీస్ ఇల్లీగల్ ఆపరేషన్స్ ఆర్ నాట్ ప్రిఫర్డ్ బై ద ప్రోగ్రామర్స్. ప్రోగ్రామర్స్ ఎవరు ఈ ఇల్లీగల్ ఆపరేషన్స్ ప్రిఫర్ చేయరు. దే డోంట్ ప్రిఫర్ దీస్ ఇల్లీగల్ ఆటోమేటిక్ ఆపరేషన్స్. దిస్ ఈస్ టోటలీ అబౌట్ ద ఆటోమేటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్. వాట్ ఆర్ ద ఆటోమేటిక్ ఆపరేషన్స్ దట్ కెన్ బి పర్ఫార్మ్డ్ ఆన్ పాయింటర్స్? మీన్స్ ఇంక్రిమెంట్ ఆపరేషన్, డిక్రిమెంట్ ఆపరేషన్, ఎడిషన్ ఆఫ్ వాల్యూ టు ఏ పాయింటర్. ఎడిషన్ లో కూడా ఓన్లీ వాల్యూ మాత్రమే యాడ్ చేయగలం, పాయింటర్ ని పాయింటర్ ని యాడ్ చేయలేం. ఎడిషన్ ఆఫ్ వాల్యూ టు ఏ పాయింటర్, సబ్ట్రాక్షన్ లో మాత్రం రెండు ఉన్నాయండి. సబ్ట్రాక్టింగ్ ఏ వాల్యూ ఫ్రమ్ ద పాయింటర్, సబ్ట్రాక్టింగ్ ఏ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్. ఓన్లీ దీస్ ఆర్ ద లీగల్ ఆపరేషన్స్. ఓకే, రిమైనింగ్ ఎడిషన్ ఆఫ్ టూ అడ్రసెస్, సబ్ట్రాక్షన్, మల్టిప్లికేషన్, డివిజన్, సారీ నాట్ సబ్ట్రాక్షన్, మల్టిప్లికేషన్, డివిజన్, ఆల్ దీస్ లిస్ట్ ఆర్ ఇల్లీగల్ ఆపరేషన్స్ విత్ పాయింటర్స్. దీస్ ఆర్ ద ఇల్లీగల్ ఆపరేషన్స్. ఓవరాల్ దిస్ ఈస్ ద అర్థమెటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్. దిస్ ఈస్ ద కాన్సెప్ట్ ఆఫ్ అర్థమెటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్, ద ఓవరాల్ కాన్సెప్ట్. క్లియర్ అండి? ఓవరాల్ దిస్ వన్ ఒక ఐడియా వచ్చింది రఫ్లీ అథమెటిక్ ఆపరేషన్స్ ఆన్ పాయింటర్స్. ఇలా ఇల్లీగల్ అడ్రస్సెస్ వస్తాయి, అన్ని కన్ఫ్యూజన్. కాబట్టి ప్రోగ్రామర్స్ కి మన ఫస్ట్ పాయింట్ అది చెప్తున్నాం, ప్రోగ్రామర్స్ ప్రోగ్రామర్ కన్ఫ్యూజన్ ఎందుకు క్రియేట్ చేస్తాయంటే ఇలాంటి ప్రాబ్లమ్స్ అన్ని అరేజ్ అవుతూ ఉంటాయండి. పాయింటర్స్ వాడితే దీస్ ప్రాబ్లమ్స్ విల్ అరైజ్. దట్స్ వై ఎక్కువ మంది ప్రోగ్రామర్స్ అసలు పాయింటర్స్ ని ప్రిఫర్ చేయడానికి ఇష్టపడరు. అవి వాటి కాంచి కన్ఫ్యూజన్ క్రియేట్ అవుతూ ఉంటుంది అని. దే డోంట్ లైక్ టు యూస్ ద పాయింటర్స్. కాకపోతే పాయింటర్స్ వాడితే ఎగ్జిక్యూషన్ స్పీడ్ పెరుగుతుంది. ఓన్లీ ఎక్స్పీరియన్స్డ్ ప్రోగ్రామర్స్ ఎక్కువగా ఇంట్రెస్ట్ చూపిస్తారు పాయింటర్స్ మీద. ఫ్రెష్ ప్రోగ్రామర్స్ అయితే ఇంట్రెస్ట్ చూపించరు, అది కన్ఫ్యూజన్ క్రియేట్ చేస్తారు. ఇలా ఇల్లీగల్ అడ్రస్సెస్ అన్న ఏదో హెడ్ ఏక్ వస్తూ ఉంటుంది పాయింటర్స్ ద్వారా. నౌ ఈజ్ ఇట్ క్లియర్? ఇల్లీగల్ అథమాటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్. టోటల్లీ అలౌడ్ అథమాటిక్ ఆపరేషన్స్ ఆర్ ఇంక్రిమెంట్, డిక్రిమెంట్, ఎడిషన్, సబ్ట్రాక్షన్. ఈ కంపారిజన్ కూడా ఉందండి, కాకపోతే కంపారిజన్ నేర్చుకోవాలంటే మనం మళ్ళీ అరేస్ లోకి వెళ్ళాలి. ఇప్పుడు మన ఈ కంపారిజన్ మాత్రం ఇప్పుడు డిస్కస్ చేయట్లేదు. కంపారిజన్ ఆఫ్ టూ పాయింటర్స్ ఇస్ ఆల్సో పాసిబుల్, బట్ కరెంట్లీ వి డోంట్ డిస్కస్ దట్ వన్. ఇప్పుడైతే మనం దాన్ని డిస్కస్ చేయట్లేదు. ఎడిషన్ లో మాత్రం మనం గుర్తుపెట్టుకోవాలి. ఎడిషన్ లో ఎడిషన్ ఆఫ్ వాల్యూ టు ఏ పాయింటర్ ఈజ్ ఓన్లీ లీగల్. ఎడిషన్ ఆఫ్ టూ పాయింటర్స్ ఈజ్ ఇల్లీగల్. ఓన్లీ ఎడిషన్ ఆఫ్ ఏ వాల్యూ టు ఏ పాయింటర్ ఈజ్ లీగల్ వన్. సబ్ట్రాక్షన్ రెండు లీగల్. సబ్ట్రాక్టింగ్ ఏ వాల్యూ ఫ్రమ్ ద పాయింటర్ ఈజ్ లీగల్. సబ్ట్రాక్టింగ్ వన్ అడ్రస్ ఫ్రమ్ అనదర్ అడ్రస్ ఈజ్ ఆల్సో లీగల్. సబ్ట్రాక్షన్ ఆఫ్ వాల్యూ ఫ్రమ్ ఏ పాయింటర్ ద రిజల్ట్ ఈస్ అడ్రస్. సబ్ట్రాక్టింగ్ ఏ పాయింటర్ ఫ్రమ్ అనదర్ పాయింటర్ ద రిజల్ట్ ఈస్ వాల్యూ. వాల్యూ సబ్ట్రాక్ట్ చేస్తేనే అడ్రస్ ఆన్సర్ వచ్చింది. అడ్రస్ ని సబ్ట్రాక్ట్ చేస్తేనే వాల్యూ ఆన్సర్ వచ్చింది. వాల్యూ ఈస్ ద ఆన్సర్. క్లియర్ అండి? దిస్ ఈస్ బ్రీఫ్లీ అబౌట్ ద కాన్సెప్ట్ ఆఫ్ ద అథమెటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్. ఓకే అండి, ఒక రఫ్ ఐడియా వచ్చిందండి. ఇస్ ఇట్ ఓకే దిస్ వన్? టుడేస్ కాన్సెప్ట్ అథమెటిక్ ఆపరేషన్స్ విత్ పాయింటర్స్. ఎవరు మాట్లాడరు? చెప్పండి. పాయింటర్స్ యొక్క అడ్రస్ 100 ఏ ఉంటాయా, మన ఇష్టం వచ్చిన తీయొచ్చా? అడ్రస్ ఎప్పుడు మనం ఏమండి, అడ్రసెస్ ఎన్ని ఉంటాయి? నేను ఎగ్జాంపుల్ 100 అన్నాను. మీ సిస్టమ్ యొక్క మెమరీ సైజ్ ని బట్టి ఉంటాయండి.
ఇప్పుడు మీ సిస్టమ్ లో టూ టైప్స్ ఆఫ్ మెమరీస్ ఉంటాయి, మీకు ఐడియా ఉంటుంది. ఇది మెయిన్ మెమరీ అను, మెయిన్ మెమరీ ఒకటి ఉంటుంది, సెకండరీ మెమరీ ఉంటుంది. ఐడియా ఉందా? మెయిన్ మెమరీ అంటే మీ ర్యామ్, సెకండరీ మెమరీ అంటే మీ హార్డ్ డిస్క్. ఇప్పుడు మీ హార్డ్ డిస్క్ లో ఎన్ని అడ్రసెస్ ఉంటాయి అంటే దేని మీద డిపెండ్ అవుతుంది. నా సిస్టమ్ లో హార్డ్ డిస్క్ వచ్చేసి 1 TB కాబట్టి నా దగ్గర 1 TB హార్డ్ డిస్క్ ఉంది కాబట్టి అన్ని అడ్రసెస్ వస్తాయి. 1 TB ని ఎన్ని బైట్స్ డివైడ్ చేయగలిగితే అన్ని అడ్రసెస్ వస్తాయి. ఫర్ ఎగ్జాంపుల్ మీరు హార్డ్ డిస్క్ వచ్చేసి 512 GB అనుకోండి, మీరు 512 GB ఎన్ని బైట్స్ గా డివైడ్ చేయగలరు, అన్ని అడ్రసెస్ మాత్రమే మీ దగ్గర ఉంటాయి. సెకండరీ మెమరీలో ఎన్ని బైట్స్ ఉంటే అన్ని అడ్రసెస్. అలాగే ర్యామ్ కూడా, మీ ర్యామ్ ఎంత ఉంటే అన్ని బైట్స్ అన్ని అడ్రసెస్ ఉంటాయండి. ఒక్కొక్క బైట్ ఒక్కొక్క అడ్రస్. మీ ర్యామ్ ని ఎన్ని బైట్స్ డివైడ్ చేయగలరు, మీ దగ్గర 1 TB ర్యామ్ ఉంటే 1024 అడ్రసెస్ మాత్రమే ఉంటాయి. అదే మీ ర్యామ్ 2 GB ర్యామ్ అయితే డబుల్ అండి, 1024 × 2 2048 ఏమో వస్తాయి. అట్లా ఎన్ని అడ్రసెస్ అనేది మీ మెమరీ యొక్క కెపాసిటీని బట్టి ఉంటుంది, డిపెండ్స్ ఆన్ యువర్ మెమరీ కెపాసిటీ. అంతేగాని మనకి ఫిక్స్డ్ గా అందరికి సేమ్ అడ్రసెస్ ఉంటాయని గ్యారంటీ లేదు. ప్లస్ ఆ మెమరీ అడ్రస్ ఎలోకేషన్ అనేది ఎప్పుడు ప్రోగ్రామర్ చేయదు. మన ప్రోగ్రామ్ లో ఎక్కడ అడ్రస్ మన వాల్యూ మన ఇవ్వట్లేదండి, అడ్రస్ మన ఇవ్వట్లా. సిస్టమ్ డ్యూటీ ఆఫ్ ద ఆపరేటింగ్ సిస్టమ్. మెమరీ ఎలోకేషన్ ఎవరు చేస్తారంటే ఇట్ ఈస్ ద రెస్పాన్సిబిలిటీ ఆఫ్ ద ఆపరేటింగ్ సిస్టమ్ టు ఎలోకేట్ ద మెమరీ లొకేషన్స్. వేరియబుల్ డిక్లేర్ చేయగానే దానికి ఒక అడ్రస్ కావాలి. ఓఎస్ అడుగుద్ది నాకు అడ్రస్ కావాలి అన్నప్పుడు ఓఎస్ చూస్తుంది ఏ స్లాట్ ఖాళీగా ఉంటే ఆ స్లాట్ ఓఎస్ ఎలోకేట్ చేస్తుంది. అది ఫస్ట్ స్లాట్ అవ్వచ్చు, 10th స్లాట్ అవ్వచ్చు, 20th స్లాట్ అవ్వచ్చు, 100th స్లాట్ అవ్వచ్చు. మీ సిస్టమ్ లో ఏది అవైలబిలిటీగా ఉందో చూసి దాన్ని ఇచ్చేసింది. అట్లా అండి, దట్ ఈస్ వాట్ ఈస్ హ్యాపెనింగ్. ఇంకా ఎవరికైనా డౌట్స్? ఓకే అండి, పాయింటర్ టు పాయింట్ అండి. కొంచెం ఈజీ కాన్సెప్ట్, అర్థమైన వాడికి చాలా ఈజీ కాన్సెప్ట్, అర్థం కాకపోతే కన్ఫ్యూజన్ కాన్సెప్ట్, బట్ ఇంపార్టెంట్ కాన్సెప్ట్. టుమారో వీ విల్ డిస్కస్ ద మల్టీ ఇండైరెక్షన్ ఆపరేటర్, మల్టిపుల్ ఇండైరెక్షన్ ఆపరేటర్. ఇప్పుడుదా మనం చెప్పుకున్న స్టార్ ఏమన్నాము, ఇండైరెక్షన్ ఆపరేటర్ అన్నాము. రేపు చెప్పుకునే దాన్ని ఏమంటాం అంటే మల్టిపుల్ ఇండైరెక్షన్ ఆపరేటర్. ఇదే ఆపరేటర్ ని వీ విల్ యూజ్ యాజ్ ఏ మల్టిపుల్ ఇండైరెక్షన్ ఆపరేటర్. అది మనం రేపు డిస్కస్ చేద్దాం. టుమారోస్ కాన్సెప్ట్ ఈజ్ అర్థమైన డెడ్ ఈజీగా ఉంటుంది, ఓ సింటేనా అని. అర్థం కాకపోతే మాత్రం చాలా కన్ఫ్యూజన్ గా ఉంటుంది. అర్థం ఏదో కన్ఫ్యూజన్, అర్థమైతే హ్యాపీ అండి. టుమారో వీ విల్ మీట్ విత్ ద మల్టిపుల్ ఇండైరెక్షన్ ఆపరేటర్. రేపు మీట్ అవుదాం అండి. సిఆర్ అన్ననే స్నాప్ తీసారండి. సిఆర్ ఉన్నారా? సిఆర్ ఓకే అండి, తీసే ఉంటారులే. అగైన్ వీ విల్ మీట్ ఆన్ ద టుమారో క్లాస్. థ్యాంక్ యూ వెరీ మచ్.